亲爱的观众朋友，您好，演出马上就要开始了。为了保证有一个良好的欣赏表演艺术的环境，请协助我们做到以下几点。如果您带有手机，请调整到震动状态或关机。请整理好您随身携带的物品，以免发出噪声，影响其他观众欣赏演出。剧场内请勿饮用罐装饮品。未经允许，请不要在场内摄影、录像和录音，请勿使用闪光灯。最后，如果您有什么要求或需要帮助，请找我们的礼仪小姐或先生。再次感谢您的光临。公元前403年，周礼崩坏，群雄竞逐，各路诸侯独霸一方，兵祸连绵，史称战国。 宰相苏秦，字季子，东周洛阳人氏。 宰相张仪，生于卫国安邑。 我与张仪结为尊师鬼谷子门生，同窗研习，纵横之术。 慢，苏秦，你我虽然同出一门，可这一纵一横，天壤之别，不可同日而语。 合纵连横道义同，若能开太平安康之始，解黎民倒悬之苦，季子愿相携而行。 错，我要连横，铸一强一个宗室。 我要合纵，连宗室，一主一强。 如今天下大势，唯以西秦为强。 倘若六国合纵，西秦断难称霸。 六国君王各怀鬼胎，一盘散 沙，聚沙成塔，犹未可知。 大浪淘沙，谁过沙平？ 如此，后会有期。 二位门生，且慢。 先生。 我鬼谷子的门生，大多为胸怀野心的聪明人。野心和聪明集于一身，兄弟相依，祸福相下，岂为斯事乎？ 慢，周瑜立国，上天面酒，得有见良言的由头。滚！妖人古蛇，胡说八道，滚出去！ 叔父请。冰雪寒，孤身只影走寒单。金戈纸张浮沉里，阎王浩劫，阎君啊，那可是苦等王昭君投尸西天，阎魔川，曹国公听众身边，凤阳君强弩压制烂大权。谁还为孤云叹，谁还听逆儿言？苏秦我终于到良辰千座将士，一夜雪花洒江川。哎呦，苏先生，又被他们赶出来了吧？哎呀，你这个人呐，哎，喝了一肚子墨水，为何非要管这卖嘴皮子的生意？人家君王大人，谁有功夫听你妖人古蛇？我劝你呀，还是快快收拾行装，打道回府吧。啊。店家，这大雪纷飞，你让我往哪里搬呀？ 那好，你快快交上点钱、饭钱。 这…… 哎，我都等了你十几天了，够意思了吧？ 万望店家开恩。 你这件破旧袍多少还值几个钱？就拿它抵债吧。啊。 住手！店家，光天化日之下抢人衣服，成何体统啊！ 哎呀，公孙先生呐，哎，你也是做店的，哎，他做店不交点钱， 店家， 哎呀，他成何体统？ 店家，苏先生到底欠你多少银两？ 120钱。 120钱。 啊。 啊，店家，你看这些银两够他抵债吗？ 哎，足够，足够。 哎呀，那你还不快请苏先生进店？ 哈哈哈，苏先生，请。 请。多谢公孙兄，不必客气，不必客气。 苏先生，对不起啊，小店本小利薄，我也是没有办法啊。对不起，对不起。 苏先生， 公孙卿，我也是读书之人，来朝歌也为图建功立身，当三看天下为外，苍生计，做谋士只管帮定乾坤，劝为兄，且胜过风雪之夜，看明朝冰消雪化，万物新。待我见过赵王面，定为定，三春之日，立见苏秦。 多谢公孙兄，待我归来，再向仁兄讨教。公孙兄，那凤阳君七国专权，飞扬跋扈，嗜血如命，反复无常，还是要小心才是啊。 我与赵国兴衰际，更为赵王社稷忧。不瞒苏兄，我与那相国凤阳君送了银两，料他不会为难于我。 还是要小心为上。告辞。寒食过子门，家乡饭常生。且须明知乡，夫人问原因呐。雪呀，下吧，你起码暂时掩盖了这普天之下那些猩红的血色。雪呀，下吧，你起码还能给这混沌的世界留一片虚假的深情。雪呀，下吧，只是不要埋葬了我，即便是那金银所包的坟冢，也装不下我的灵魂。灵儿，起呀！春风盈盈，七彩汪洋。灵儿懂我，我为灵儿也。哎哟，苏先生不愧是读书人，你懂诗吟风蝉呐？真是书呆子。哦，你也在等公孙先生吧？我也在盼着你。范一涛在凤阳君那里为你求了个一官半职，那我也好沾点光，不是？啊，耶，那是什么？王仁兄！公孙兄，公孙兄，公孙兄， 公孙兄， 公孙兄，你这是？公孙兄，你说话，你倒是说话呀！ 哎呀，打起来呀！ 公孙兄。杨俊拿走了我的石头。公孙兄，你这是死到谁？到底对冯杨俊说了些什么？还剑与我，还剑与我，还剑与我！ 曹王爷，哎，妖人故人，沽名钓誉，造谣生事之徒，限一日之内离开曹国，违令者杀！曹王爷，哎，妖人 苏先生，回家。 家。 苏先生。苏先生，你这批货我带走了。 兄弟辛苦，兄弟辛苦。 哎呀，最后还能再做下去。 是啊，是啊。 我走了，走了。 兄弟，拜托，拜托，兄弟，拜托。 要是这生意做不下去，我们都要喝西北风了。 唉。 哎哎哎，你就知道唉声叹气，哪里像个男人？你那兄弟状元在外，我们总不能替他养着老妈，我养着老婆吧？ 你要怎样？ 过来。哎呦，你过来呀！ 把令和赶出门？ 啊。 不行，我是苏家长子，你是苏家长媳，苏秦是我胞弟，令和是你妯娌，将他扫地出门，我下不了手。 好呀，你今天不下手，等到了没饭吃的那天，你，哎呀，你哭都来不及。 你， 哎呀，苏烈。小苏啊，秦，尸体不尽，父骨不分，只为番薯50秤。离家数载求功名，浪迹天涯做渔人。大丈夫，负家负业负功负名负分文，官相治国，定定乾坤。 话可不能这样说。男儿固有志，莫笑少年贫。有朝一日有花容，有花容。也许，梦成真。 呸！还有花容？你那弟弟是条咸鱼，咸鱼翻身倒转乾坤。哎，莫说是扮相丰厚，他就是弄个里长、亭长，我也怕地下去压狗脚。 你，哎呀，你呀！ 哎呀，好了好了，不说了，快去把那周灵儿赶出家门。 这， 窗外草房，也归他住的。 哎呀，母亲大人可曾知道此事啊？ 哎呀，哎呀，母亲早就说了，即便你那没出息的兄弟回来，她也不见。 她不见苏秦？ 啊。 好，那我去。 这才是我的。哎，哎，哎，哎呦。 苏烈侄儿。 哦， 三叔。 三叔。你们夫妻在这里嘀咕什么？ 哦， 哎，我们在商量生意上的事，哎。 对对对，三叔，你这是？ 哦，有人在城外看到了你弟弟苏秦。 苏秦？ 但愿真的是他。哎呀，多少年了，该回来了。哎，哎，你们不跟我一起去？ 哦，去。 哎，三叔不妨先去，弟弟千里归来，我们要快去准备些酒菜饭菜。 对对对对对。 应该，应该。还是这些想得周到，那我先去了。 哎呦，三叔辛苦，哎，三叔辛苦。 不辛苦，高兴，高兴。 哎，三叔慢走。你还愣着干什么啊？快去呀！ 去准备饭菜。 准备个头！趁苏秦没进家门，快让那周灵儿搬去草屋，他回来可就来不及了。 你 去。等等，搬上老娘一起去。 哎呀，母亲怎么？哎呦，去去去去去去去。去，去，去，去。母亲，兄长，嫂嫂，苏秦回来了。 回来啦。 回来了。 你，哎呦，你，这， 回来啦。 回来了。 秦儿，你怎么？ 母亲，苏秦回来了。 你不要叫我母亲，母亲，我会生你出于心的。 母亲。 恨苏秦浪迹天涯家无根。一年年抛家10年做渔人。说什么百姓封侯掌官印，到头来双手捧上要饭盆。左邻右舍把眼看，亲朋好友知后心，我全当没有这日子。快快滚出苏家门！ 母亲， 苏秦，你这个不孝 母亲， 你给我滚！ 哎呀，母亲， 母亲，母亲，母亲， 母亲，母亲，别喊了。 三叔。 唉，母亲盼儿大富大贵，衣锦还乡，你这样回来，他也难免一时想不开。再给他点时间，啊。哦，这些，晴儿一路饥渴，快去与他做些吃的。 我？对，对，对。哎呀，三叔，我们已经分家了。哎呀，再说，我还养着母亲呢，哪里还有米面伺候外甥？ 外甥？他是你弟弟呀！苏莲，哎，你去。 哦。三叔，我天生就呆，他不发话，我可不过。 你们，苏莲呀，古人有句话，兄弟相亲，断骨连筋呐。难道也乃同胞，竟无一饭之恩？啊！再说，要是晴儿日后发急， 三叔，他发急，他发疯吧？他要是能混上个一官半职，我怕地下去压鬼脚。 灵儿，我的灵儿呢？灵儿在机房织布。织布。娘不认子，嫂不会娶，妻不下机。这就是家，是我苏秦行夜官路，乞讨来归的家。哎呀，你的家已经不在这里了。 城外草房才是你的家。实话告诉你吧，灵儿已经搬过去了。 城外草房，不行！晴儿此次还家，正要潜心苦读，东山再起。城外草房，何以栖身？晴儿，走，到三叔家去。 不了，多谢三叔。 晴儿， 我要去找灵儿，我要与灵儿在一起。灵儿，灵儿，开门！ 谁？是谁？ 灵儿。 夫君。 我回来了呀。 夫君。 灵儿。 夫君，你终于回来了。夫君，来，起来。夫君，你坐。夫君，来。夫君，对不起，你走列国，我守家，灵儿把家守没了。 灵儿，草房一间，这就是家，家还在呀。 可这叫个什么家？缺吃少穿，家徒四壁。 灵儿，此地甚好，雷声野田，幽静孤独，怎可安心读书啊？灵儿，我的书呢？ 夫君，你的书我保管得好着呢。夫君，来。灵儿。 夫君，快打开箱子看。 我的书，书在，家在，灵儿在，落魄苏秦夫复何求呀？ 夫君。夫君，有你这句话，灵儿心上的乌云就散了。啊，来，夫君读书，我来掌灯。 灵儿，我饿了，想喝一碗老婆的芡实粥。 我去做。夫君，家里没有米了。啊，我去三叔家借米。夫君，来，你睡一觉，睡着了就不饿了。 放心吧，在你回来之前，我定然不会饿死的。 那你等着我。 去吧。我的书救回了。太公阴符，记得在齐国读书之时，尊师鬼谷子曾提到过此书，没想到竟藏在这里。啊，好书，好书啊！宇宙在虎手，万物生虎身。天选人也，人选己也。立天之道，以定人。哎呀！昆山传声双目澄澄，这便如何是好啊？哎，不看了，睡觉。不过，这本书字字句句直指我心，直指我游说失败的痛点。立天之道，以定人也。真知灼见呐！宇宙在虎手，万物生虎身。啊！一路颠沛流离，困倦难忍，困倦难忍呐！谁知昆山啊昆山，我赶不走你，他能把你赶走，我就不信你不怕疼。我是英雄，可也绝不是懦夫。我不可能成功，但我必须成功。成功之处，就是死地，我也要成功。苏秦啊，苏秦，天上的星星那么细小，也有着它自己的光芒。地上的野花无人理睬，也有着它自己的芳香。我是谁？是人，人乃天地之精华，万物灵长，人怎能够自暴自弃？怎能够任青春光阴，年貌点点灰尘？ 妻子。 苏秦啊，苏秦，想不到你竟然落到了饮酒自残的地步，可悲呀，悲乎哉！张仪，你在看我笑话？你就是个笑话，一个注定的失败者。告诉你，现在我正为秦国奔走，强秦兵挫樊城，两将千员，战无不胜。而你却还在四处贩卖你的各种抗秦之策，落个无人管纳，以卵击石，你焉能不败？我今日之败，败在荆南，无人能及。你大贼之败，败在天下，人人可闻。那你就走吧，你就是流尽了身上的那点血，落个臣民的鲜血，还是会抛洒在秦王的战车之下。我不信。那就赌一把。张仪，张仪！流点血，我能让自己更清醒；流点血，我能让牢狱百姓止血。啊！ 夫君，血！夫君，你怎么了？ 灵儿，从今这把坠子就归我了。 夫君，你疯了！ 不，它能让我在困乏中清醒。 夫君，这书我们不读了。夫君，你昏头了吗？ 灵儿，我醒了，我清醒了。 夫君。 灵儿，一直以来，我想谋个官职，光宗耀祖。可我现在走得远了，看得多了，心想的也多了。 夫君，你想些什么？ 我想，在这乱世之中，为百姓谋一份安宁。 为百姓谋一份安宁。夫君，灵儿懂了，灵儿懂了。大王和乐，燕国万福。 万福，万福！想我燕国久于被塞，前狼后虎，朝不保夕，孤王烦忧啊！ 大王，我大燕兵强马壮，实力强，战机千乘筑城墙，进可攻，退可守，战战战战战腾龙。 与大王俱可保，万事真祥，万事真祥。 可惜呀！ 大王可惜什么？ 可惜你们这张只会阿谀奉承的嘴巴。 众人，站住！站住！大王，大王， 拜见大王。 船舱井底俱是死菜，拉下去砍了。 慢，斩杀苏秦，无益于美害大王。苏秦，你就是那个鬼谷子的门生苏秦，苏季子？正是在下。苏秦，我听说你四处进言，繁言苏秦，列国诸侯无人接纳，往往是丧家之犬。今日你跑到我大燕国，难道本王就能接纳于你吗？ 大王，楚人卞和得白玉，献于烈王，烈王以为狂，砍其左足，复献于武王，又被砍去右足，后献于文王，文王见白，果得宝玉，诚乃和氏之璧，不与无主之人。 原来苏先生是想考考本王的眼力了。 不是眼力，是魄力。 怎讲？ 大王愿闻其详，请先杀苏秦，不攻自破。 好，就容你实话实说。 大王，燕国纵横2000里，甲士数十万，战车600乘，存粮五六年，真可谓是物华天宝，人杰地灵啊！ 这话我爱听。 只是， 这是什么？ 苏伯之家有宝藏，必为甚多。大王若是看不到这一点，那么军队覆灭，将领被杀，都城被破，百姓流离，燕国必由之路啊！ 你大胆！ 大胆！ 苏秦，我大燕国国泰民安，数十年不曾被敌国侵犯，即便是那秦国，也不敢穷兵黩武。 哎呀，大王，他这是在诅咒大燕，嘲讽大王。 大燕数十年不被侵犯，原因何在呢？ 这， 问你呢，你说呢？ 这位大人，请借过一边。请再借一步。你是秦国，啊？秦，我是秦国。 这位大人也请借过一步。 我啊？ 你是曹国。 曹。 请再借一步。 大王。 大王，曹国在燕国的南面，曹国为燕国形成了千里屏障，这就是燕国不被侵犯的原因。秦国攻打燕国，要穿越千山万水，即使攻克了燕国的城池，也难以长期固守。可若是曹国攻打燕国， 大王， 只要发出号令，10万大军不断火毒，再设易水，用不了5天时间，就到燕国的都城里。秦国攻燕，决战于千里之外；曹国攻燕，胜负于百里之间。大王不理百里以内的祸患，却理千里之外的秦国，再也没有比这更错的判断了。 哎，你大胆！ 大胆！你放！哎，你大王！煌煌大周朝，鼎盛300年。奸佞龙泉李本员外，立国之后，割据江山。起初燕汉曹魏秦，相互攻伐转连年。大秦国商鞅变法国力强，你鲁国窥中原，虎视眈眈。秦国军力超百万，鲁国君王心不安。退将军兵锋所至，个个皆破，百姓遭殃，生灵涂炭，天下何处有大燕？ 你危言耸听！ 先生有何方略？ 大王，以水之当成，成为上之贤团，可若是屈指为权，大王请看。啊！洛燕，燕打洛，洛打燕。 有戏，还动有戏， 还动有戏。你们懂吗？这就是苏先生的合众之策。大王，先生，好用心呐！这些计，求之不完，折之不断，这才是真正的江山永固，国泰民安呐！ 大王英明。国与国相亲，民与民相亲，命运与共，风雨同担，大唐之义，天下安全。 命运与共，风雨同担，大唐之义，天下安全。苏秦听封。孤王封你为相，设伏吴国君王，合众同心，共请。大王圣明。公元前333年，在苏秦的游说下，齐、楚、赵、魏、韩、燕六国君王会盟于洹水之滨。苏秦，强国必霸，西秦东下，但秦赵两国未必一战，只需割让土地，就可保家国安宁啊！ 大王，所谓欲壑难填，人心不足，有如草蛇吞象。敢问大王，赵国有多少土地可以满足秦王？ 苏秦，鲁国好种，岂不是要瓜分全与他国吗？ 秦军兵力与齐国城下，他与大王分地，可就不是全力了。齐国若向别人称臣，大王何有君权所言呢？ 苏秦，秦国攻打楚国，你保证他国能来帮楚国吗？ 存亡之患，生死相依。按照盟约，秦国一旦攻打楚国，齐魏两国必派精兵支援，韩国则会断其粮道，赵军南渡河上，燕军固守张山，六国同进同退，何愁强敌不破？ 苏秦，六国之中，若有人背书契约，反攻盟友，又将如何是好啊？ 六国盟约是为天道，一国背叛，五国恐逃。背叛盟约者，必遭天谴，在劫难逃。 苏秦啊，国力厚薄不均，军力强弱不同，六国谁人可称盟主啊？ 国小强于合纵，兵弱胜于结盟。下敌当前，统帅精兵，六国君王，三军司命。 好，合列做铜墙，携手保家邦。 神速进位，神速进位，神速进位， 神速进位，总一张，执掌六国相印，护送赵惠秦王。 七兄列阵。是。苏秦做了陆国丞相了。 母亲， 哎呀，老嫂， 晴儿不见了，晴儿公子不见了。 哎呀，母亲，我们快去迎接他。 不，我不能见他。 老嫂， 我无颜见 老嫂，母亲，老嫂。 苏林，我们快去迎接我们的亲兄弟。 哎，你可不要忘记，当初你可说过，要是苏秦混个一官半职，你就…… 哎呀，好了。 相当。 父亲。 临安。 你挂了陆国相爷。 我挂了陆国相爷。 那，你还住在这草房？ 你不高兴？ 我高兴，夫君的书没有白读，路没有白走。多少年，聚少离多，聚少离多。 多少年，悲欢离合，悲欢离合。 聚少离 悲欢离 多。 好日子都在梦中过。 好日子都在梦中过。 梦中的团圆心温暖。 灵儿你蹉跎。从今后我与你， 从今后再不分开，不分开，今生今世为你还。 今生今世， 三生，三生， 三世，一生 过，三生，三生，三生，三世。 一生过。苍天降吉祥，合众作呈祥，天下太平人兴旺，万里无饥荒。苏秦，你联合六国，以弱击强，迫使秦军15年不敢走出函谷雄关，秦王会轻饶你吗？ 张仪，你看看，15年了，六国百姓休养生息，家道兴旺，男耕女织，一派祥和。可你蛊惑齐王，攻打燕国，破坏合纵，再传战火，六国百姓会轻饶你吗？ 苏秦，凭天成事，是明君，但必当初非贤臣。 楚国当以仁为本，杀戮从来伤民心。 一失足成千古恨，莫为苏家添新坟。 长剑既出，谁能挡？ 飞蛾扑火，不杀生。 苍天啊，将风神剑吧！ 六国合纵，风云变幻。在秦国谋士的挑拨利用下，齐国率先破坏盟约，攻打燕国，兵锋所指，连下10城。 齐国燕国专事伐，人梦越狂，倒叫那秦王暗自笑洋洋。我定要说服秦王，命他以魏吴联盟此攻伐，若不然，就用内耗专制气，凭何少声，他定会灭国败家。苏夫人。 大王。 先生负气途中，不幸身中斧头毒箭，无药可治啊！ 大王，求你救救我夫君。 苏夫人。 大王。 大王。先生，你醒了。 夫君，夫君。 灵儿残疾未愈，我与大王有话要讲。先生，先生何事要星夜觐见本王？大王，苏秦身中毒箭，乃将死之人，可否容我直诉凶意？先生请讲。大王，天下虽安，好战必伐，祸福相依，胜败无常。有毒之物，能填饱肚子，也能取人性命呐。先生之意，难道本王才是有毒之物？大王拿下燕国的十座城池，就是有毒之物。燕国的十座城池，就是有毒之物？大王，燕国虽弱，但与列国相亲，合纵同奔，攻守齐国。大王专打城池，便是与列国结怨，必遭天下尽仇，合击秦国。怎讲？恐言眼前之利，之所作所为，与服毒之计何异呀？大王，忠约已破，倒兵重来，其国危矣，大王！先生，不知阎王之厉害，善将吉祥化天灾。大智慧早达成，何为身怎能够拿金玉？宽去尘埃。潘孝廉曹公，自取其重，兵无道，一拳换得八拳来。劝大王。速归还燕国失地，结邦交，须举好仁义为怀，百姓免涂炭，朝野各自败。噩梦醒来是黎明，雄鸡唱天下。大王。 忠言逆耳道离殇，死于无生。见那金皇，先生，先生一心为忠，句句点心，我自出兵西转河，与列国修好重开合中 门。替六国百姓谢过大王。 先生，先生，御医，御医，御医，先生。 大王，苏秦，大限将至矣。 先生， 临终之际，还有一个请求。 先生请讲。 大王，待苏秦气绝之时，请大王速速传旨，以诛杀燕国间谍的名义，将我株连于市。 株连？ 株连？ 不，孤王救不了先生性命，也要为先生保全尸身，以相国立女高宗厚葬。 大王只想厚葬苏秦，就不想六国合纵之大业，不思六国百姓之福祉吗？ 先生啊！ 此刻母后之人，要为了破坏合作。苏秦之命，不择分文，请大王速速传旨，将楚列御史昭告天下，千金悬赏刺杀苏秦之人，那幕后真凶定为银金水水，朱仝先死。哦，大王不允，苏秦即死。 苏先生！ 孤王，以先生之计，多谢大王。 夫君，这个季节，老家洛河边上的芡实已经成熟了。夫君最喜欢吃芡实面与红糟熬的米粥。夫君，基地没有芡实，我用粟米与红糟熬了一碗米粥。夫君，吃一口。 灵儿，苏秦这一辈子，一介布衣，一飞冲天，是也值了。可灵儿你嫁给我，天天饥肠劳作，夜夜独守空房，你不值呀。 夫君，都说女儿家是水做的，我嫁进了一条大河，也就成了洛河里的浪花。浪花永远在快乐地唱歌跳舞。我还不值吗？ 灵儿，我走之后，你回洛阳老家去吧。路途遥远，不必带上我。我本是奔波劳碌的命，死了也还在路上。 夫君，灵儿随你，你想在哪里，就在哪里。夫君，夫君，夫君。夫君，你不是想听我唱歌吗？灵儿这就唱给你听。夫君，夫君，夫君。苏秦屠燕，祸乱云起。证据确凿，罪大恶极，株连御史，以成天子。等要来鞭尸请赏，以解心头之恨。 本王赏的是诛杀苏秦之人。 大王，我梁丘赐刑死之人。 大王，刑死苏秦乃是成云臣。哦，如此说来，尔等就是刺杀苏秦的义士。 正是，我有乌龟毒箭为证。 哎呀，将此三人捆推市中，昭告天下，为苏先生报仇。 为苏大人报仇。 苏先生泉下有知，可心善瞑目了。苏秦兄，几时221年，秦灭六国，而苏秦的故事却依然在坊间传说。2000多年，不绝于耳。 水声声。